안녕하세요. 참사랑 정원입니다. 오늘은 화분에다가 이렇게 예쁘게 심어놓은 자주 달개비하고 스킨답 소스를 소개하려고 합니다. 스킨답 소스는 물에다 꽂아놔도 물꽂이도 잘 되고 화분에다 이렇게 심어도 아주 쫙 늘어지면서 멋있게 덩굴 식물로 이렇게 계속 자라는 멋있는 화초입니다. 밖에다 뒀던 걸 이제 겨울 월동 위해서 안에다 들여놨는데요. 이렇게 자주 달개비하고 함께 이렇게 심어 놓으니까 굉장히 더 멋있는 것 같습니다. 자주 달개비는 색이 보라색에다가 스킨답 소스는 이렇게 파란 모습을 보여주니까 같이 화합이 돼서 굉장히 아름다운 모습을 보여주고 있습니다. 그래서 담아보려고 합니다. 스킨답 소스는 계속 늘어지는 거라 제가 만든 이게 식농클럽 만든 바구니거든요. 바구니를 갖다가 여기에 장식이 화초용 장식 올리는 거에다 바구니를 올려놓고 이렇게 덜덜덜 이렇게 스킨답 소스를 이렇게 올려놨습니다. 여기에 자주 달개비와 같이 심었는데 계속 늘어져서 여기에다 이렇게 뱅글뱅글 돌려서 이렇게 장식을 해놓으니까 굉장히 아름다운 모습을 보여주고 있습니다. 또 이렇게 그냥 거실에다가 놓고서 이렇게 위로 천장 위로 이렇게 올리면 멋있는 그런 모습도 있는데요. 그냥 이렇게 바구니가 있어서 새로운 모습으로 여기에다 돌려서 이렇게 길러보려고 합니다. 여기에서 크면은 이렇게 쭉 밑으로 늘어지면서 이제 그런 모습을 또 담아보려고 합니다. 나중에 이렇게 예쁘게 잘 자라면 예쁠 것 같습니다. 본인이 하고자 하는 개성 있게 이렇게 식농쿨 같은 것도 이렇게 바구니 같은 걸 만들어서 이렇게 디자인을 해봐도 색다른 모습이 되는 것 같습니다. 오늘은 자주 달개비와 스킨답 소스를 모아서 심어 놓은 화분을 이렇게 잘 자라서 담아봤습니다. 예쁜 모습으로 굉장히 잘 자라주어서 아주 상큼하니 이파리도 굉장히 그린색으로 예쁜 것 같습니다. 이게 스킨답 소스가 이게 두 줄기를 심었거든요. 중간에다가 그랬는데 이렇게 잘 자라줘서 이렇게 쭉 이렇게 뻗쳐가지고 여기에 뱅글뱅글 이렇게 아름다운 모습을 줍니다. 오늘은 자주 달개비 화초와 스킨답 소스 화초를 담아봤습니다. 감사합니다. 안녕히 계세요.